హలో ఫ్రెండ్స్, ఈరోజు మనం ఇమ్యూనిటీ బూస్టర్ గార్డెన్ ఎలా తయారు చేయాలో చూసేసుకుందాం. దానికి కావాల్సినవి తులసి, శొంఠి, ధనియాలు, పెప్పర్ పౌడర్. నేను ఇంకా పెప్పర్ పౌడర్ తీసుకున్నాను, మీకు అంటే మిరియాలు కూడా తీసుకోవచ్చు. దాల్చిన చెక్క, లవంగ, ఇలైచి, అల్లం, అలాగే 2-3 తిప్పతీగ ఆకులు. ఇప్పుడు మనం వీటన్నిటిని బాగా రోలులోకి ట్రాన్స్ఫర్ చేసుకుని బాగా కచ్చాపచ్చాగా దంచేసుకుందాం. చూడండి, నేను వేస్తున్నాను. ఇలా వేసేసిన తర్వాత మనం దీన్ని బాగా దంచుకుందాం. చూడండి, నేను దంచుతున్నాను. దంచిన తర్వాత చూడడానికి ఇలా ఉంటుంది. ఇప్పుడు మనం స్టవ్ మీద ఆ పెన్నం మీద 4 గ్లాసులు నీళ్లు పోసి మనం తయారు చేసుకున్న పౌడర్ని అందులో వేసేసుకుందాం. అలా వేసేసుకున్న తర్వాత మనము తిప్పతీగ ఆకుల్ని ఇలాగ చుంచుకొని వేసుకుందాం. చూడండి, అలా వేసేసుకున్న తర్వాత బాగా ఇలాగ కలిపెట్టుకోండి. మనం తిప్పతీగ ఆకుల్ని హిందీలో గిలోరి అని కూడా అంటారు. ఇప్పుడు మనం ఇలా కలిపెట్టేసుకున్న తర్వాత ఒక చిటికెడంత పసుపు వేసేసి ఇలా కలిపెట్టేసుకుందాం. ఇలా కలిపెట్టేసుకున్న తర్వాత అది 15 to 20 minutes వరకు ఉడకబెట్టుకోవాలి. చూడండి, ఇది ఎంత బాగా ఉడుకుతుందో, మంచి కలర్లో కూడా వచ్చేసింది. ఇప్పుడు మనం ఇందులో స్వీట్ కోసం బెల్లం వేసుకుందాం. చూడండి, నేను బెల్లం వేస్తున్నాను. మీరు కావాలంటే మీరు చక్కెర కూడా వేసుకోవచ్చు, మీకు సరిపోయేంత. అంతేనండి, ఇంకా మన గార రెడీ అయిపోయింది. ఇంకా మనం అందులో కొద్దిగా నిమ్మరసం వేసుకొని కలిపెట్టేసుకొని ఇంకా తాగేయడమే. థ్యాంక్స్ ఫర్ వాచింగ్.